Chapter 21. Ὥστε ἐγένετο ἀναχθῆναι ἡμᾶς ἀποσπασθέντας ἀπ᾽ αὐτῶν, εὐθυδρομησάντες ἐλθόμεν εἰς τὴν Κῶν, τῇ δὲ ἥξεις εἰς τὴν Ῥόδον κἀκεῖθεν εἰς Πατάρα, καὶ ἡρράντες πλοῖον διὰ πυρὸν εἰς Φοινικεῖν ἐπιβάντες ἀνηχθῆμεν. Ἀναφανέντες δὲ τὴν Κύπρον καὶ καταλειπόντες αὐτὴν εὐονυμῶν ἐπλεόμεν εἰς Σουρίαν καὶ κατηχθῆμεν εἰς Τύρον. Ἐκαῖσε γὰρ ἦν τὸ πλοῖον ἀποφορτιζόμενον τὸν γόμον. Καὶ ἀνειρόντες μαθήτας ἐπεμείναμεν αὐτοῦ ἡμέρας ἑπτὰ, οἵτινες τῷ Παυλῷ ἔλεγον διὰ τοῦ πνεύματος μὴ ἀναβαίνειν εἰς Ἱερουσαλήμ. Ὅτε δὲ ἐγένετο ἡμᾶς ἐξαρτῆσαι τὰς ἡμέρας, ἐξελθόντες ἐπορευόμεθα, προπεμποντῶν ἡμᾶς παντῶν σὺν γυναιξὶν καὶ τέκνοις ἕως ἔξω τῆς πόλεως. Καὶ θέντες τὰ γόνατα ἐπὶ τὸν αἰγιάλων προσηύξαμεθα. Καὶ ἀσπασάμενοι ἀλληλοὺς ἐπεβήμεν εἰς τὸ πλοῖον, ἐκείνοι δὲ ὑπέστρεψαν εἰς τὰ ἴδια. Ἡμεῖς δὲ τὸν πλοῦν διανυσάντες ἀπὸ Τυροῦ κατηντήσαμεν εἰς Πτολεμαΐδα, καὶ ἀσπασάμενοι τοὺς ἀδέλφους ἐμείναμεν ἡμέραν μίαν παρ᾽ αὐτοῖς. Τῇ δὲ ἐπαύριον ἐξελθόντες οἱ περὶ τὸν Παῦλον ἦλθον εἰς Καισαρείαν, καὶ εἰσελθόντες εἰς τὸν οἶκον Φιλιποῦ τοῦ εὐαγγελίστου, ὄντος ἐκ τῶν ἑπτὰ, ἐμείναμεν παρ᾽ αὐτῷ. Τουτῷ δὲ ἦσαν θυγατῆρες παρθένοι τεσσάρες προφητευοῦσαι, ἐπιμενόντων δὲ ἡμῶν ἡμέρας πλείους κατῆλθέν τις ἀπὸ τῆς Ἰουδαίας προφήτης, ὀνόματι Ἄγαβος. Καὶ ἦλθον πρὸς ἡμᾶς καὶ ἆρας τὴν ζώνην τοῦ Παύλου, δέσας τε αὐτοῦ τοὺς πόδας καὶ τὰς χεῖρας, εἶπεν· Τάδε λέγει τὸ Πνεῦμα τὸ Ἅγιον· τὸν ἄνδρα οὗ ἐστιν ἡ ζώνη αὐτῇ, οὐτὸς δεσοῦσιν ἐν Ἱερουσαλὴμ οἱ Ἰουδαῖοι καὶ παραδοσοῦσιν εἰς χεῖρας ἐθνῶν. Ὡς δὲ ἠκούσαμεν ταῦτα, παρεκαλούμεν ἡμεῖς τε καὶ οἱ ἐντόπιοι τοῦ μὴ ἀναβαίνειν αὐτὸν εἰς Ἱερουσαλήμ. Ἀπεκριθεὶ τε ὁ Παῦλος τί ποιεῖτε, κλαῖοντες καὶ συνθρουπτόντες μου τὴν καρδίαν; Ἐγὼ γὰρ οὐ μόνον δεθῆναι, ἀλλὰ καὶ ἀποθανεῖν εἰς Ἱερουσαλὴμ ἑτοίμος ἔχω ὑπὲρ τοῦ ὀνόματος τοῦ Κυρίου Ἰησοῦ. Μὴ πειθόμενου δὲ αὐτοῦ, ἡσυχάσαμεν εἶπόντες· Τὸ θέλημα τοῦ Κυρίου γενέσθω. Μετὰ δὲ τὰς ἡμέρας ταύτας ἐπισκευασάμενοι ἀνεβαίνομεν εἰς Ἱερουσαλήμ. Συνῆλθον δὲ καὶ τῶν μαθητῶν ἀπὸ Καισαρείας σὺν ἡμῖν ἀγόντες, παρ᾽ ᾧ ξενισθῶμεν, Μνασόνι τίνι Κυπριῷ ἀρχαιῷ μαθητῇ. Γενόμενων δὲ ἡμῶν εἰς Ἱεροσόλυμα ἀσμενῶς ἐδέξαντο ἡμᾶς οἱ ἀδέλφοι. Τῇ δὲ ἐπιούσῃ εἰσῇ ὁ Παῦλος σὺν ἡμῖν πρὸς Ἰακώβον, πάντες τε παρεγένοντο οἱ πρεσβύτεροι. Καὶ ἀσπασάμενος αὐτοὺς ἐξηγεῖτο καύχην ἑκάστον, ὃν ἐποίησεν ὁ Θεὸς ἐν τοῖς ἐθνέσιν διὰ τῆς διακονίας αὐτοῦ. Οἱ δὲ ἀκουσάντες ἐδοξάζον τὸν Κύριον εἰπόντες αὐτῷ· Θεωρεῖς, ἀδελφέ, πᾶσαι αἱ μυριάδες εἶσιν Ἰουδαίων τῶν πεπιστευχατῶν, καὶ πάντες ζηλῶται τοῦ νόμου ὑπαρκοῦσιν. Κατηκήθησαν δὲ περὶ σοῦ ὅτι ἀποστασίαν διδασκεῖς ἀπὸ Μωύσεως τοὺς κατὰ τὰ ἔθνη πάντας Ἰουδαίους, λέγων μὴ περιτιμνεῖν αὐτοὺς τὰ τέκνα, μηδὲ τοῖς ἐθέσιν περιπατεῖν. Τί οὖν ἐστιν; Παντὸς δὲ πλῆθος συνῆλθεν ἀκούσονται γὰρ ὅτι ἐληλούθας. Τοῦτο οὖν ποιήσον ὃ σοι λεγόμην· εἷσιν ἡμῖν ἄνδρες τεσσάρες εὐκεῖν ἔχοντες ἐφ᾽ ἑαυτῶν. Τουτοὺς παραλαβὼν ἁγνισθῆτε σὺν αὐτοῖς καὶ δαπανῆσον ἐπ᾽ αὐτοῖς, ἵνα ξουρησῶνται τὴν κεφαλήν, καὶ γνῶσιν πάντες ὅτι ὃν κατηκύνται περὶ σοῦ οὐδέν ἐστιν ἀλλὰ στοικὴς καὶ αὐτὸς τὸν νόμον φυλασσών. Περὶ δὲ τῶν πεπιστευχατῶν ἐθνῶν ἡμεῖς ἐπεστήλαμεν κρινάντες μηδὲν τοιοῦτο τηρεῖν αὐτούς ἢ μὴ φυλασσέσθαι αὐτούς, τό τε εἰδωλόθυτον καὶ τὸ αἷμα καὶ πνίκτον καὶ πορνείαν. Τότε ὁ Παῦλος παραλαβὼν τοὺς ἀνδράς τῇ ἐχομενῇ ἡμέρᾳ σὺν αὐτοῖς ἁγνισθεὶς εἰσήγε εἰς τὸ ἱερὸν διαγγείλων τὴν ἐκπλήρωσιν τῶν ἡμερῶν τοῦ ἁγνισμοῦ, ἕως οὗ προσηνίχθη ὑπὲρ ἵνος ἑκάστου αὐτῶν ἡ προσφορά. Ὡς δὲ ἐμέλων αἱ ἑπτὰ ἡμέραι συντελέσθαι, οἱ ἀπό τῆς Ἀσίας Ἰουδαῖοι θεασάμενοι αὐτῶν ἐν τῷ ἱερῷ συνεκέων πάντα τὸν ὄχλον καὶ ἐπεβάλλον τὰς χεῖρας ἐπ᾽ αὐτῶν, κραζόντες· Ἄνδρες Ἰσραηλῖται, βοηθεῖτε· οὗτός ἐστιν ὁ ἀνθρώπος ὁ κατὰ τοῦ λαοῦ καὶ τοῦ νόμου καὶ τοῦ τόπου τούτου πάντας παντακοῦ διδασκών ἔτι τε καὶ Ἑλλήνας εἰσήγαγεν εἰς τὸ ἱερὸν καὶ κεκοινώκειν τὸν ἅγιον τόπον τοῦτον. Ἦσαν γὰρ ἑωρακότες Τρόφιμον τῶν Ἐφεσίων ἐν τῇ πόλει σὺν αὐτῷ, ὃν ἐνόμιζον ὅτι εἰς τὸ ἱερὸν εἰσήγαγεν ὁ Παῦλος. Ἐκινήθη τε ἡ πόλις ὅλη, καὶ ἐγένετο συνδρομή τοῦ λαοῦ, καὶ ἐπιλαβόμενοι τοῦ Παύλου ἥλκον αὐτὸν ἐξω τοῦ ἱεροῦ, καὶ εὐθέως ἐκλείσθησαν αἱ θύραι. Ζητοῦντων δὲ αὐτὸν ἀποκτείναι ἀνεβῇ φάσις τῷ χιλιάρχῳ τῆς σπήρης, ὅτι ὅλοι σουγχεκοῦται Ἱερουσαλήμ. Ὡς ἐξ αὐτῆς παραλαβὼν στρατιώτας καὶ ἑκατονταρχοὺς κατεδράμεν ἐπ᾽ αὐτούς. Οἱ δὲ ἰδόντες τὸν χιλιάρχον καὶ τοὺς στρατιώτας ἐπαύσαντο τουπτόντες τὸν Παῦλον. Ἤγγισας δὲ ὁ χιλιάρχος ἐπιλάβετο αὐτοῦ, καὶ ἐκελύσιν δεθῆναι ἁλουσέσιν δοῦσιν, καὶ ἐπυνθάνετό τις ἂν εἶ καὶ τι ἐστιν πεποιηκώς. Ἄλλοι δὲ ἄλλο τι ἐβόων ἐν τῷ ὄχλῳ, μὴ δυνουμένως δὲ γνῶναι τὸ ἀσφαλὲς διὰ τῶν θορύβων, ἐκελύσιν ἀγεσθαὶ αὐτὸν εἰς τὴν παρεμβολήν. Ὅτε δὲ ἐγένετο ἐπὶ τοὺς ἀναβάθμους, συνεβῇ βασταζέσθαι αὐτὸν ὑπὸ τῶν στρατιωτῶν διὰ τὴν βίαν τοῦ ὄχλου. Ἐκολουθεῖ γὰρ τὸ πλῆθος τοῦ λαοῦ κραζὼν αἴρει αὐτόν. Μελών τε αἷς ἀγέσθαι εἰς τὴν παρεμβολὴν ὁ Παῦλος λέγει τῷ χιλιαρχῷ· εἰ ἔξεστιν μοι ἐπεῖν πρός σε. Ὁδ᾽ ἔφη· Ἑλληνίστι γινώσκεις; Οὐκ ἆρα σοῦ ἦ ὁ Αἰγύπτιος, ὁ πρὸ τουτών τῶν ἡμερῶν ἀναστατώσας καὶ ἐξαγαγὼν εἰς τὴν ἐρήμον τοὺς 4000 ἄνδρας τῶν Σικαρίων; Εἶπε δὲ ὁ Παῦλος· Ἐγὼ ἀνθρώπος μὲν εἰμι Ἰουδαῖος, Ταρσεὺς τῆς Κιλικίας, οὐκ ἀσήμου πόλεως, πολιτὴς· δέομαι δέ σου ἐπιτρέψων μοι λαλῆσαι πρὸς τὸν λαόν. Ἐπιτρεψάντως δὲ αὐτοῦ ὁ Παῦλος ἑστὼς ἐπὶ τὸν ἀναβαθμὸν κατησεῖσεν τῇ κερὶ τῷ λαῷ, πολλῆς δὲ σιγῆς γινόμενης προσηφωνεῖ τῇ Ἑβραΐδι διαλέκτῳ λεγών.